다 가로로 묶어버려요 아 왜이끄지 그리고 나서 잘 봐요 가로로 묶었지? 가로로 깨달았다 얘들아? 가로로 깨달았지? 자 잘 봐요 The signs, 콤마 콤마를 껍질으로 묶어버리세요 그럼 뭐야? This little taster cake 이 짜는 이 약간의 이 약간의 테스트 케익들은 케익스라는 아이자 Actually call it good 괜찮았다 좋았다 그리고 뭐였다? Shouldn't be drawn away 버려지지 않았다 이해 되니? 너는 잘 모르겠지? 비밀